สบายดี สบายดีเบิดสุผู้สุคน สบายดีตอนเช้าพี่น้อง มื้อนี้พ่อวูพี่เวออกมานาเด้อทุกคน ส่องเบิ่งข้าวเบิ่งน้ำพี่น้อง บรรยากาศเลาะทุ่งเลาะทาเนาะ ผมก็สิเป็นสีชมพูเนี่ย เพราะว่ามันลม ไป เลาะทุ่งเลาะทานะบ้านนะ เอามาเบิ่งข้าว ฮะ ไฮ่นี้ อยู่บ่ เบิ่งดูทางมันนะ ขาดบ่ มันไหลบ่ หึ แม่นอีหลี มันหัวลุ่ม อ้ายไผ่เด้อมื้อนี้นะ เป็นอ้ายไผ่นะเนี่ย โอ้ย ก็มาเอากว่าข้างนี่ ไปเอายังในคันตัวนั้น พี่มาเอาคันน้องนี่ สบายดีทุกคน เป็นจังใดพี่น้อง มืดบ่ มืดแฮงพี่น้องวะ โอ้ ในนี่เนี่ยคักอีหลีพี่น้อง เนาะ ขนาดบ่ทันได้หว่านพูเด้นี่ เพราะว่าในนี่มันเป็นใบก้ามปู มันงามอยู่แล้วทุกคน นี่บ่อนเฮาดำงามเลยเด้อทุกคน สีคือๆ แหละเด้อ นี่ เขียวปื้อคือเลย แต่นั้นมันบ่ค่อยแตกกอปานใด เพราะว่ามันแช่น้ำลึก ซุมนี้นี่บ่เอื้อดำใส่พงๆ เลย งามเสยทุกคน นี่ บ่ทันได้ใส่ปุ๋ย หากสังเกตเบิ่งว่าแตกกอขนาด เป็นแนวใด มาอึ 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 อึก็กำลังงาม สวยงามตามท้องเรื่อง โอ้ย ไปทางใดลื่นๆ เปิดเลนวายพี่น้อง นี่เส้นทางตัวนี้พี่น้อง ลงไป เนี่ย คือนาบ่าวเอื้อ ซึ่งทางเส้นนี้ปิดไม่ได้แล้ว เพราะว่าเส้นนี้ก็เป็นเส้นหลักแล้วทุกคน เป็นเส้นหลักแล้ว แล้วก็ข้างนาบ่าวเอื้อก็ปิดบ่ได้ ข้างนี้ก็ปิดบ่ได้แล้วพี่น้อง เพราะคนเที่ยวหลาย เพราะฉะนั้นแล้ว เฮาก็บ่สามารถที่จะไปทางรถได้เนาะพี่น้อง เพราะว่าเที่ยวตั้งแต่รุ่นพ่อ จนมาปัจจุบัน บัดนี้รุ่นลูก รุ่นลูกนะมาเฮ็ดทางตัวนี้ต่อไปพี่น้อง ก็คือบ่สามารถที่จะปิดได้ เพราะฉะนั้นแล้วก็ เฮาก็เที่ยวต่อไปพี่น้อง เฮาก็เสียสละดินให้กับถนนไปก็หลายเติบเนาะพี่น้อง เพราะว่าเฮาก็อยากสะดวกสบายในการออกไฮ่ออกนา มีหนทางออกมาฮอดนาเฮาเนาะพี่น้อง เพราะฉะนั้นก็เสียสละไปทุกคน กะตัวนี้พี่น้อง สังเกตเบิ่งตัวนี้มานี่นี่ บ่าวเอื้อว่าปีหน้าคันมีเงินว่าอยากเฮ็ดให้ใหญ่ คืออยู่บ่พี่น้อง เขาเจ้าอยากได้ 7,000 ก็แพงเติบอยู่นะ 7,000 เลยนะ แพงอยู่ อ่ะ บ่เฮ็ดบ่เฮ็ดมันแหละ เงินบ่หลาย หาเลาะเบิ่งข้าว ต้นหมากอึกะ อุ้ย คักอีหลีพี่น้องเนาะโห หลอกล้อนอยู่ เลาะดูข้าวก่อน อันนี้มันบ่ทันได้หว่านปุ๋ยพี่น้อง มันทันได้งามถึงขนาดแบบสุดๆ เนาะ งามอยู่แต่กะพอกลางๆ มันก็มีเหลืองมีเขียว เพราะว่าบ่ บ่อนฝุ่น บ่อนบ่มีฝุ่นนะ คือในนี้ก็โอเคอยู่ เฮ้ย ท่อมันในนี่ไปใส่แล้วเฮ้ย ท่อ มาเบิ่งหน้าไฮ่ใหญ่พี่น้อง โอ้ ก็เขียวบ้างไม่เขียวบ้าง เหลืองบ้าง ตัวนี้สีเขียวนี่ของอ้ายนี่ ตัวนี้หว่านนำหลัง เขาเจ้าใส่ปุ๋ยฮองพื้นหนัก ของเฮาใส่บ่หนัก มันเลยบ่เขียว เดี๋ยวเฮาก็สิเอาเร่งมาใส่นะพี่น้อง เอามันแทดๆ ขึ้นเบิ่งหน้าไฮ่ใหญ่นี่มันเป็นอะไร ไป เจ้าสิไปทางใด ขึ้นทางนี้เลยบ่ ทางพี้ละ ทางนี้ลงเลย นี่ได้แคมทาง จะไปเบิ่งดูนะ ไปเบิ่งดูหม่องเจ้าโยมนะ เจ้าจะไปหาโยมอีกเด้อ ตัวนี้มันสิอยู่อยู่บ่ รถคือเหยียบเป๊ะๆ เบิดอยู่ บ่อนขี้ฝุ่น ขี้งู ขี้แกะ ขี้ต่าง มีขี้เป็ด น้ำมันหนักมาทางนี้ น้ำมันหนักมาทางนี้ก็ ยามันขึ้น ให้เขาเจ้าปรับเฮ้อ บ่งามพี่น้องนะนี่ บ่งามเลยแหละ มันแดงกระจ้อย มันเป็นคันใหม่เฮ้ย มันเจือน อะ คันใหม่นั่น คันมันคันเก่าน่ะ เออ แม่น สิเอาแนวใด เจ้า ถ้าคันใหม่น่ะเจือนโลดเนาะ นี่แหละนี่ สมมุติว่าคันเฮ็ดนี่ ตัวนี้ ตัวนี้ แล้วตัวนี้สิตัดมานี่ นี่ซ้ำสิขาด เฮ็ดให้มันเงียงกัน ไฮ่งามไฮ่บ่งามนะพี่น้อง บ่อนใดมีฝุ่นก็โอเค ได้ ไฮ่เนี่ยบ่ได้ใส่ฝุ่น บ่อนมีฝุ่นปีแล้ว ใส่ สองไฮ่น่ะบ่ได้ใส่ ใส่ตัวนี้นั่น ตัวนี้สี่สอบ ตัวนั้นหกสอบ มีแต่ปุ๋ยแล้วบัดนี้ เท่านั้นแหละ สิเท่าใด ถมมาดีๆ เด้อทาง เออ บ่มีน้ำก็จังเป่งตัวเทิงลงมา จะอย่าไปย้านเถาะ น้ำนั่น นาเฮานั่น บ่มีก็เดี๋ยวก็ซึมลงมา นี่ทั้งเทิงนี่ก็เต็มอยู่ ก็เขียวอยู่ ก็โอเคเนาะเฮ้ย เพราะว่าเฮายังบ่ได้ใส่ปุ๋ยเลยทุกคน ถือว่าบ่ทันได้ใส่ปุ๋ย แต่ว่าก็งามขนาดนี้ เพราะว่ามันมีขี้งัวเด้ ก็เลยงาม นี่ซุมหม่องที่เคยงามกะซุมนี่ เป็นเรื่องน้ำ สามสี่ สี่ไฮ่ขนาด ไฮ่นี่บ่ปานใด แต่ว่าหญ้าก็บ่หลายปานใดดอกเฮ้ย ทางเทิงมาลกเอา บ่ได้ได้หญ้าผักปอดนี่ บ่ค่อยมีหญ้าปานใดพี่น้อง เพราะเฮาคุมแล้ว มีแต่ทางเทิงที่มันมีหญ้าผักปอด ก็เดี๋ยวจะ จึงออกมาลกเอาพี่น้อง อันนี้ของอ้ายเพิ่น โอ้ย เขียวโอดโอขนาดเลย เห็นบ่เขาเจ้าใส่ปุ๋ยเร่งหลาย เขียวกุ้มเขียวกอง กับปุ๋ยฮองพื้นหลายกันหยังวะ พูดผิดพูดใหม่ได้นะเธอ บรรยากาศแบบนี้เป็นตานอนเนาะพี่น้อง เป็นตานอนบ่ทุกคน นี่อยู่เถียงนานี่ เถียงนาน้อยนี่ เมือ มื้อใหม่เฮาจึงออกมาเฮ็ดอันท่อพี่น้อง เพราะว่าท่อ ใส่ท่อเก่ามันก็มี หม่องมันแตกเด้ซะ หม่องมันบ่มีเด้ซะ ว่ามันหล่นทางเทิงคือสิบ่ขาด อ้าว อ้าว ว้าว ให้น้อยๆ เออ แบบมันเฮ็ดแล้วเปื่อยรัวๆๆๆ โอ้ งานงานมันเกิดขึ้น เฮ้ย ว้าว ออกมาเฮ็ดโลด ท่อตอนนี้ ท่อซุมนั้นหม่องมันแตกน่ะก็เปลี่ยน เพิ่นว่ามันสิคือหน้าเพิ่นเด้อ ให้น้อยๆ ก็เปื่อยรัวๆ คือหยังนี่ดินทราย อันนี้ข้าวเจ้า หรือว่าข้าวหอมมะลิพี่น้อง ตัวนี้ แถวตัวนี้ ลงไปนี่ ของอ้าย อีกอะ นี่ก็ของอ้าย ส่วนของข่อยกะพุ้นละ โซนตัวพุ้น ขึ้นมาพุ้น ฮอดกกม่วงกึกเนาะ เฮ็ดบ่หลายปานใดพี่น้อง สองเฒ่า แต่ว่าประมาณ น่าจะสิเบิด เกือบเฮกตาร์แหละ 5 ไร่ป่าย บ่หลวงบ่หลายดอกพี่น้อง 70 ให้บ่เฮ็ดสำหรับลูกอีก ฮะ เป็นเขาบ่ได้ฮอด 60 70 น่ะลูกบ่ ลูกก็สิเฮ็ดได้ซะเฮ้ย ถ้าเจ้าบ่เฮ็ดซื้อปุ๋ยซื้อฝุ่นลงนี่จะว่าเท่าใดละเอ้า บ่ จัก นี่ จะก็เบิดหลายเติบแหละ บัดนี้เจ้าใส่ให้มันงามแล้ว ปีหน้าเพิ่นว่า โอ้ย บ่เฮ็ดอีก ลุบ ขี้งัวมันงาม 2 ปี 3 ปีพุ้น บ่แม่นว่ามันสิงามปีหนึ่งปีเดียว นี่มาของอีป้า ไป เอาล่ะพี่น้อง คลิปนี้ก็สิอำลาพาจากก่อนละกัน เบิดสู่ผู้สู่คน เดี๋ยวเฮาก็สิเมือลกกล้าซอยเอื้อยเนาะพี่น้องเนาะ มาพากันออกมาจอบเบิ่งไฮ่นา จอบเบิ่งคันนา อย่ามันขาด แต่ก็สิเฮ็ดท่อไม้ไผ่อีกคือเก่านั่นแหละพี่น้อง ปีนี้ก็ได้ เพราะว่ายังบ่มีเงินซื้อท่อแป๊บ ฝนมาแล้ว ไปแล้วทุกคน สบายดีเด้อ